लोपल की अनुमति नेपथ्य पड़ता राजपाकल के चाल कीलक व्यक्ति भावस्ट नेपथ्य इपड़ राजपाकल फाइनल आय इकड़की चेरक नेपथ्य पड़ते दादापू इवा सुदीर्घ आयन तो विचारण चयबो मन को सचार अंकंटे राजपाकल की संबंधी ओनली लायर्स की मिगता वाले इकड़ एंट्री उपथ्य पड़ते स्थानीय बीआरएस नेता वील को मेपल की रावानी वाली वाल लपल्कि अमति जरगटे अच्छे इक मन को आसक्तिकर परणा विजय मध्यूर इच्छी स्टेटमेंट चाल कीलक उड़बोने भावस्ट नेपथ्य इन राजपाकल तन लायर तो आधार कार्ड इवन कोई डाक्युमेंट्स अभी नेपथ्य पड़ते अच्छे आ रोज पार्टी में एम जरूरी एवरेवर पागर स्पष्ट काबी एम जी अने दिन स्पष्ट लेकर स्टेटमेंट इतने नेपथ्य इदे फाम हाउस विजय मध्यूरी की कोकेन पॉजिटिव नेपथ्य आये आ स्टेटमेंट इच्छा नीन राजपाकल कोकेन इच्छाने अतने नेपथ्य इपून स्टेटमेंट ईन विचार तेलबोदी विचारण अन तरह राजपाकल भविता एला उबोदी इवाने आई अदपारा लेकिन विचारण से आयन की नोटिस मरी पंस्ा मरकसारी विचारण की पीलिस्ट आसक्तिर परणा चुप्वच्छ एन कटे दादापू मूड रोजल राजपाकल आये एक्कड़क ऐडिया लेकिन रात्रि एपड़ती पुलिस की इनफर्मेशन इच्छारो रेप नचारण की हाजर होता है पैगा पोल दीन पैन हीटे एक राष्ट्र मुख्यमंत्री सीएम मुख्यमंत्री रेवंत रेड्डी निना चिटाट जरिए ये तप चेयकते पारी कैश संबंधी इवन उ विदेशी मद्यम एन क्वेश्चन नेपथ्य आ पार्टी और व्यक्ति की ड्रग् डिटेक्टिव टेस्ट पाजिट वाली सदर्भा आये गुर्ति नेपथ्य आये पारी तप चेक विचारण एद्रवा नि आये कामेंट नेपथ्य राजपाकल इपड़ तन विचारण की हाजर आये वाली सदर्भं सो इकड़ते निना मोन वरकू चूसा इकड़ा एवरू जनाभा लेने बटी सदर्भं का इवा राजपाकल वच्चा विचारण एद्रकने इकन वाल संबंध अनुचर का वीलू इकड़की वच्ची नेपथ्य पड़ती इपू मर का सप्लो राजपाकल संबंध विचारण प्रारंभ का बोली इपड़ आये पोली स्टेशन चेरकना का बट्टी तदपर के दा तो इवा सायंत्र वरकू आये इकड़े उचे अवकाश आये स्टेटमेंट रिकॉर्ड चाहिए नेपथ्य आ रोज पार्टी राजपाकल ए मध्य वेल्लिपाचि तरवा एक्कड़ा तन फोन पोलने अवकाश इप्के विजय मधुर संबंधी फोन सीजार एंकंटे सीजन तरह आ फोन विजय मधुर का वेरे वाल दिन तरह मल्ल आयन की नोटिस विचारण की रम्मन सर रेप विजय मधुरी इधे मोकिला पोल स्टेशन की राबोना इप्ड राजपाकल इकड़क वाबी इवा अड़गे क्वेश्चन मीद आधार पड़ उ खचिता आयन की चंद्र बटी फाम हाउस पार्टी जरिंदी आ पार्टी पागो वो मिगता इंकना गतम्स एमकारा विजय मधुरी की संबंध विषय में ड्रग्स एप्डी मेरे एप्डी दिन क्वेश्चन चपेट मन को सचार सो मतलब राजपाकल इकड़की वैच्वे नेपथ्य इवाल आयन इच्छे स्टेटमेंट अभी चला कीलक मारी सो आयन पैन विजय मधुरी इच्छे बटी आरोप स्टेटमेंट इवन आयन ओपकटा लेकिन आयन डिनेड़ा एंक विजय मधुरी इक स्टेटमेंट इच्छी तरह बैठक आये मरक वीडियो रिलीज़ असल ने अला चपेन ले बैठ नीदी आरोप असंबदमने आये चप्पन नेपथ्य इवा राजपाकल ये क्वेश्चन अड़कबोतर विचारण एला उबोदी ये राबड़ता निजाने वाला राजपाकल अरेस्ट उंटदा लेकिन आयन की विजय मधुरी मोन ये रकम विचारण तरह नोटिस पंपारो आ रकम नोटिस पंपने मन वे चूड़ा अवसर उ మొత్తానికి ఇటు జన్వాడ ఫామ్ హౌస్ డ్రగ్స్ పార్టీ కేసులో విచారణకు హాజరయ్యారు కేటీఆర్ బాగ్మర్ది మోకిలా పోలీస్ స్టేషన్కు వెళ్లారు ఆయన అయితే జన్వాడ ఫామ్ హౌస్ కేసు నిందితుడు కేటీఆర్ బాగ్మర్ది
రాజ్ పాకాలను ఆధార్ కార్డు తీసుకొని పోలీస్ స్టేషన్ కు హాజరు కావాల్సిందిగా పోలీసులు చెప్పారు. ఈ కేసులో ప్రధాన నిందితులుగా రాజ్ పాకాల మరియు విజయ్ మధూరి అయితే ఉన్నారు. విజయ్ మధూరి రేపు పోలీసుల ఎదుట ఇన్వెస్టిగేషన్ కు హాజరు కాబోతున్నట్టు తెలుస్తోంది. మెయిన్ గా అసలు ఈ క్యాసినో కాయిన్స్ ఎక్కడి నుండి వచ్చాయి, ఇటు విజయ్ మధూరి చెప్పిన స్టేట్మెంట్ ఆధారంగా, అంటే విజయ్ మధూరి స్టేట్మెంట్ లో క్లియర్ గా చెప్పారు అటు రాజ్ పాకాలనే తనకి డ్రగ్స్ అనేవి ఇచ్చారు అని. సో ఆ స్టేట్మెంట్ ఆధారంగా కూడా ఇటు రాజ్ పాకాలని క్రాస్ క్వశ్చన్ చేసే అవకాశం ఉన్నట్టు తెలుస్తోంది. ఇక ఆ తర్వాత డ్రగ్ లింక్స్ కోసం కూడా పోలీసులు వెతికే ఛాన్సెస్ ఉన్నాయి. ఇక ఈ కేసుకు సంబంధించిన ఫ్రెష్ అప్డేట్స్ మా ప్రతినిధి రాణా అందిస్తారు. రాణా చెప్పండి, ప్రెజెంట్ అయితే ఇటు రాజ్పాకల పోలీసులు ఎదుట హాజరైనట్టు తెలుస్తోంది. సో క్వశ్చనింగ్ ఎప్పటి నుండి స్టార్ట్ అయ్యే అవకాశం ఉందనుకోవచ్చు, అప్డేట్స్ ఏంటి? మోకిల ఫామ్ హౌస్ లో పార్టీ జరిగిన తర్వాత అప్పటి నుంచి కూడా తప్పించుకుని తిరుగుతున్నారు బట్టి పాకాల రాజు ఇవాళ ఎట్టకేళ్ళకి మోకిల పోలీస్ స్టేషన్ కి విచారణకి హాజరయ్యారు. ఆయనతో పాటు ఇతర లాయర్లు కూడా ఆయన తీసుకురావడం జరిగింది. ఇప్పుడే కొద్దిసేపటి క్రితమే నార్సింగ్ ఏసీబీ అయినటువంటి రమణాగౌడ్ కూడా వచ్చాడు. ఆయన ఇప్పుడు విచారణ అయితే ప్రారంభమైనది. దానితో పాటు గత 2 రోజుల నుంచి జరిగినటువంటి పరిణామాల పైన కూడా ఆయన ఇవాళ క్వశ్చన్ చేయబోతున్నారు. విజయ్ మధూరి ఇచ్చినటువంటి స్టేట్మెంట్ ఆధారంగా పాకాల రాజుని ఇవాళ క్వశ్చన్ చేయబోతుండగా మనకు సమాచారం వస్తుంది. ముఖ్యంగా గేమింగ్ యాక్ట్ కూడా దీంట్లో ఉంది కాబట్టి క్యాసినోకి సంబంధించినటువంటి టేబుల్స్ కూడా 2 ఉన్నాయి. దాంతో పాటు ఎక్విప్మెంట్ క్యాసినో కాయిన్స్ కానీ అలా టైగర్ కానీ ఇవన్నీ కూడా ఉన్నాయి నేపథ్యంలో. దానికి సంబంధించిన పూర్తి వివరాలను కూడా ఇవాళ రాబట్టే పనిలో కూడా పోలీసులు ఉన్నట్టుగా మనకు సమాచారం అవుతుంది. దానితో పాటు ఇవాళ మెయిన్ ఏదంటే విజయ్ మధూరి పాకాల రాజు నాకు కొకేన్ ఇచ్చాడనేది కూడా స్టేట్మెంట్ లో చెప్పాడనేది పోలీసులు ఏదైతే చెప్తున్నారు దానికి సంబంధించినటువంటి వివరాలను ఇవాళ అడగబోతున్నారు. ముఖ్యంగా గతంలో కొకేన్ మీరు ఏమైనా సేవించారా, మీరు కూడా సేవించారా, ఎందుకంటే రెగ్యులర్ గా పార్టీలు జరుగుతున్నా పార్టీలో మేము తీసుకుంటామనేసి కూడా విజయ్ మధూరి చెప్పినటువంటి నేపథ్యంలో అందులో పాకాల రాజు కూడా పాల్గొంటాడనేసి కూడా ఆయన స్టేట్మెంట్ ఇచ్చినటువంటి నేపథ్యంలో దానిపైన ఎక్కువగా ప్రధానంగా ఇవాళ ఫోకస్ పెట్టి క్వశ్చన్స్ అడగబోతున్నట్టుగా మనకు సమాచారం. ఇప్పుడు విచారణ ప్రారంభమై దాదాపు 10 నిమిషాలు కావస్తుంది. ఆల్రెడీ ఏసీపీతో పాటు ఇక్కడ ఉన్నటువంటి సిఐ కానీ వీళ్ళందరూ స్పెషల్ టీం కూడా ఇవాళ ఈ యొక్క కేసుని విచారిస్తున్నారు. దాదాపు ఇవాళ 2-3 గంటల పాటు కూడా పాకాల రాజుని విచారించబోతున్నట్టుగా మనకు సమాచారం అవుతుంది. పక్క విచారణ ఇక్కడ జరుగుతున్నటువంటి నేపథ్యంలో బీఆర్ఎస్ సంబంధించిన నేతలు కానీ వీళ్ళు స్థానికులు వీళ్ళందరూ కూడా పెద్ద ఎత్తున మోకిల పోలీస్ స్టేషన్ వద్దకి వారు చేరుకున్నారు. ప్రస్తుతం అయితే మోకిల పోలీస్ స్టేషన్ లో ఎవరిని కూడా అనుమతించడం లేదు. కేవలం పాకాల రాజుకి సంబంధించినటువంటి లాయర్లు తర్వాత తనతో వచ్చినటువంటి మరొక ఇద్దరిని మాత్రమే లోపలికి అనుమతించారు. అయితే పాకాల రాజు తన కారును పోలీస్ స్టేషన్ లోపలికి మామూలుగా అయితే పార్కింగ్ ప్లేస్ వరకు కూడా వెహికల్స్ అనేది అలో చేస్తారు, కాకపోతే తన కారుని లోపలికి వరకు అనుమతించాలని కూడా పోలీసులు చెప్పడం పోలీసులు అయితే దానికి ససేమేరా అన్నటువంటి పరిస్థితి కనపడుతుంది. అయితే విచారణలో పాకాల రాజుకి సంబంధించిన లాయర్ను కూడా ప్రసక్త లేదని కూడా పోలీసులు చెప్పారు. ఈ కేసుకు సంబంధించినటువంటి చిక్కుముడులు చాలా ఉన్నాయి కాబట్టి ఈ కేసులో చాలా కీలకంగా ఉన్నటువంటి పాకాల రాజు అలాగే విజయ్ మధూరికి సంబంధించినటువంటి అంశాలు తెరపైకి రావాలి కాబట్టి కంపల్సరీ కూడా చాలా క్షుణ్ణంగా ఇవాళ ఆయన్ని విచారణ చేయాల్సినటువంటి అవసరం ఉంది. దానితో పాటు రేపు విజయ్ మధూరి రాబోతున్నాడు అనేటువంటి నేపథ్యంలో రేపు ఆయన ఇచ్చినటువంటి స్టేట్మెంట్ ఇప్పటికే తాను కొకేన్ తీసుకున్నానని ఒకసారి, తర్వాత అసలు నేను కొకేన్ తీసుకోలేదు నాకు అనేది కూడా మరొక వీడియో కూడా ఆయన రిలీజ్ చేస్తున్న నేపథ్యంలో, దానితో పాటు తను ఫోన్ మార్చినటువంటి అంశం పైన కూడా రేపు క్వశ్చన్ చేయబోతున్నారు. సో ఈ కేసులో విజయ్ మధూరినే చాలా కీలకంగానే పరిగణిస్తున్నారు పోలీసులు. దాంతోపాటు ఆయన ఇచ్చేటువంటి విచారణ చెప్పేటువంటి అంశాల ఆధారంగానే ఈ కేసులో అరెస్టుల పరంపర అనేది కొనసాగబోతుంది. అయితే రాణా, ఇటు చూస్తే మెయిన్ గా ప్రెసిడెంట్ రాజ్ పాకాల్ అయితే ఇన్వెస్టిగేషన్ కి హాజరైనట్టు తెలుస్తో చెప్పారు కాబట్టి ఇటు ఆయనతో పాటు లాయర్స్ కూడా ఈ క్రాస్ క్వశ్చనింగ్ లో హాజరయ్యారా? సో దానికి సంబంధించి పోలీసులు ఏమైనా చెప్పారా? అంటే లాయర్లు మాత్రం గంటకు ముందే వాళ్ళు మోకిల పోలీస్ స్టేషన్ చేరుకున్నారు. అయితే విచారణలకు వాళ్ళు అనుమతిస్తారా లేదో అనేది కూడా మనం చూడాల్సి ఉంటుంది. దానికంటే ముందు బీఆర్ఎస్ సంబంధించి లోకల్ నాయకుల యొక్క హడావడి ఈ పోలీస్ స్టేషన్ ముందు చాలా ఎక్కువగా కనపడుతుంది. మమ్మల్ని లోపలికి పంపించినట్టు కూడా వాళ్ళు కూడా అడుగుతున్నారు. కానీ కొంతమంది మాత్రమే ఎస్ఐ కానీ సిఐ కానీ వాళ్ళు చెప్పిన వాళ్ళకి మాత్రమే లోపలికి అనుమతి వస్తాయి. కానీ ఎంక్వైరీ జరుగుతున్నటువంటి రూమ్ సంబంధించిన అంశాలు మాత్రం బయటకైతే పోలీసులు చెప్తున్నటువంటి నేపథ్యం కనపడుతుంది. అయితే ఎవరికి చెప్పలేదు కాబట్టి అయితే ఇవాళ పాకాల రాజు ఏం సమాధానం చెప్తాడు, అయితే పోలీసులు అడిగినటువంటి సమాధానం
డినై చేస్తాడా లేకపోతే విజయ మద్దూరికి పాకాల రాజుకున్నటువంటి సంబంధాలపైన ఎప్పటి నుంచి వీళ్ళు వ్యాపార భాగస్వాములు దాంతో పాటు ఆ రోజు పార్టీకి ఎవరెవరిని ఇన్వైట్ చేశారు ఎవరెవరు వచ్చారు సో దానితో పాటు అనేక అంశాలు కూడా ముడిపడినాయి కాబట్టి ఇవాళ చాలా కీలకమైనటువంటి సమాచారాన్ని రాబట్టే పనిలో మోకిన పోలీసులు అయితే ఉన్నారు క్రాణా రేపు విజయ మధురి ఏ టైం కి పోలీస్ స్టేషన్ లో హాజరయ్యే అవకాశం ఉంది అనుకోచ్చు ఇక ఆయన వచ్చిన తర్వాత ఇద్దరిని కలిపి ఇటు క్రాస్ క్వశ్చనింగ్ చేసే అవకాశం ఏమైనా ఉంది అనుకోవచ్చా లేకపోతే ప్రీవియస్ గా ఈయన చెప్పిన ఆన్సర్స్ ని ఆయనతో కంపేర్ చేసుకునే అవకాశం ఎంతవరకు ఉంది అనుకోచ్చు ఖచ్చితంగా ఎందుకంటే మొన్న విజయ మధురి ఇచ్చినటువంటి స్టేట్మెంట్ లో కూడా కొన్ని అంశాలను ప్రస్తావించాడు ఎందుకంటే పాకాల రాజుకి సంబంధించినటువంటి కొన్ని కీలకమైనటువంటి ఇన్ఫర్మేషన్ కూడా పోలీసులకు ఇచ్చాడు సో ఆయన ఇచ్చినటువంటి స్టేట్మెంట్ ను బేస్ చేసుకుని ఇప్పుడు ఏమైనా క్వశ్చన్ చేస్తారు ఇవాళ ఏమైనా స్టేట్మెంట్ కూడా రికార్డు చేస్తారు కాబట్టి ఈ రెండు బేరీజ్ వేసుకుని రేపు విజయ మధురిని ఈ ఫోన్ కు సంబంధించినటువంటి అంశం పైన కానీ తర్వాత ఈ డ్రెస్ సంబంధించినటువంటి ఎక్కడ తీసుకున్నాడు ఏంటి అన్న దానిపై కూడా మరొకసారి విచారణ చేయబోతారు ఆల్రెడీ ఆయన విచారణకు రమ్మంటే కూడా నిన్న రాలేదు పైగా హైకోర్టులో లంచ్ మోషన్ పిటిషన్ కూడా వేసాడు రెండు రోజులు ఎగ్జామ్షన్ కూడా కోరినప్పటి నేపథ్యంలో ఇవాళతో ఆ ఎగ్జామ్షన్ అనేది క్లోజ్ అయిపోతుంది సార్ మొట్టమొదటి గా కోర్టు కూడా ఆర్డర్ ఇచ్చింది కాబట్టి రేపైతే విచారణకి కంపల్సరీ హాజరు కావాల్సింది రేపు 11 గంటల నుంచి 12 గంటల మధ్యన కూడా ఆయన హాజరు అవుతాడంటూ కూడా మనకు సమాచారం అందుతుంది యాజ్ ఆఫ్ నౌ విజయ మధురి మరియు కేటీఆర్ బామర్ది పాకాల రాజు వీళ్ళిద్దరు కూడా ప్రధాన నిందితులుగా ఉన్నారు ఈ కేసులో అయితే వీళ్ళ తర్వాత ఎవరిని ప్రశ్నించే అవకాశం ఉందనుకోవచ్చు ఇక డ్రగ్ చైన్ ని లాగే అవకాశం కూడా ఉంది అనుకోవచ్చా ఖచ్చితంగా ఈ ఇప్పటికే మూడు అంశాల పైన కేసులు నమోదయ్యి ఎందుకంటే గేమింగ్ యాక్ట్ గురించి ఒకటి మరొకటి ఎక్సైజ్ యాక్ట్ సంబంధించి అక్కడ ఒక కేసు నమోదైనటువంటి పరిస్థితి కనపడుతుంది దాంతోపాటు ఈ ఎన్డీపీఎస్ యాక్ట్ కింద కూడా కేసు నమోదైనటువంటి నేపథ్యంలో ఈ మూడింటి మీద కూడా దానికి ప్రధానమైనటువంటి కారణం ఎందుకంటే పాకాల రాజుకు చెందినటువంటి ఫామ్ హౌస్ ఆ ఫామ్ హౌస్ లోనే ఈ ఇన్సిడెంట్స్ అన్ని జరిగాయి కాబట్టి దాంతోపాటు విదేశీ మద్యం పెద్ద ఎత్తున కూడా పట్టుబడింది దాంతోపాటు తన ఇంట్లో కానీ తన తమ్ముడి ఇంట్లో కానీ సోదాలు చేసినప్పుడు విదేశీ మద్యం బాటిల్స్ ఖాళీ బాటిల్స్ కానీ ఇవన్నీ కూడా పెద్ద ఎత్తున దొరికాయి కాబట్టి వాటన్నిటి మీద కూడా క్వశ్చన్ చేయబోతారు మెయిన్ ఈ గేమింగ్ యాక్ట్ మీద అలాగే ఈ ఎన్డీపీఎస్ యాక్ట్ కింద డ్రగ్స్ దొరికింది డ్రగ్స్ అక్కడ సేవించినట్టుగా అక్కడ ఆయన చెప్పాడు కాబట్టి అక్కడ సేవించాడా లేకపోతే బయట సేవించాడా లేకపోతే బయట సేవించి పార్టీలో పాల్గొన్నారా అన్న దానిపై కూడా ఇవాళ అయితే ఒక స్పష్టత రాబోతుంది రాణా ఇటు చూస్తే విజయ మధురి ఆయన వివిఐపి కాబట్టి ఈయనను ఒకవేళ కనుక డ్రగ్స్ లో ఆల్రెడీ పాజిటివ్ కూడా వచ్చింది కాబట్టి ఈయన గురించి ఒక ఇన్వెస్టిగేషన్ చేస్తే ఇంటర్నేషనల్ డ్రగ్ లింక్ కూడా బయటపడే అవకాశం ఉందని ఎంతవరకు అనుకోవచ్చు తప్పకుండా ఎందుకంటే ఆల్రెడీ మొదటి రోజు తను పోలీసుల అదుపులో ఉన్నప్పుడు విజయ మధురి స్పష్టంగా చెప్పారని తెలుస్తుంది ఎందుకంటే తాను తరచుగా పార్టీలో పాల్గొంటానని తరచుగా నాకు డ్రగ్స్ సేవించే అలవాటు ఉందనేది కూడా చెప్పినట్టుగా మనకు తెలుస్తుంది దానితో పాటు ఆయన ఫోన్లో తల చాలా కీలకమైనటువంటి సమాచారం ఉంది సో ఆ సమాచారాన్ని వాళ్ళు రిట్రీవ్ చేయాల్సినటువంటి అవసరం ఉంది దాంతోపాటు కోర్టు ఈ డ్రగ్స్ సంబంధించినటువంటి తీసుకోవడం కానీ లేకపోతే సరఫరా చేసేటప్పుడు కొన్ని చాలా కీ వర్డ్స్ అనేది ఉండబోతాయి సో ఆ కీ వర్డ్స్ ఎలా ఉండబోతాయి ఎట్లా వీళ్ళు కమ్యూనికేట్ అవుతారు ఎక్కడ వీళ్ళు తీసుకుంటున్నారు ఎందుకంటే ప్రభుత్వము ఈ డ్రగ్ పెట్లర్లపై ఇంత చాలా వరకు నిఘా పెట్టినటువంటి నేపథ్యంలో చాలా వరకు సీనియర్ పెట్లర్స్ అంతా కూడా ఈ డ్రగ్స్ అందా వైపు వాళ్ళు ఇప్పుడు రావటం లేదు ఇప్పుడు కొత్తగా వచ్చినటువంటి వారు మాత్రమే ఇస్తున్నారు అక్కడ నడపా వాళ్ళు సరఫరా చేసినప్పుడు పట్టుబడుతున్నారు కాకపోతే వీళ్ళు తరచూ కూడా పార్టీలు పాల్గొంటూ సేవిస్తున్నామని చెప్తున్న నేపథ్యంలో వీళ్ళకి రెగ్యులర్ గా ముఖ్యంగా విజయ మధురికి ఎవరు ఈ యొక్క డ్రగ్స్ ని సరఫరా చేస్తున్నారు ఈ లింక్స్ ఏంటి ఆయన యుఎస్ నుండి తరచూ వస్తూ పోతుంటాడు కాబట్టి కేవలం హైదరాబాద్ లోనే తీసుకుంటాడా లేకపోతే ఇతర ప్రాంతాల్లో కూడా తీసుకున్నాడా లేకపోతే కంజ్యూమరా అనే అంశాలను కూడా రేపు పూర్తి స్థాయిలో విచారణ చేయబోతున్నారు అనేక అనుమానాలు కూడా ఉన్నాయి పోలీసులు వీళ్ళకి డ్రగ్స్ లింకుల పైన ఎందుకంటే అవన్నీ కూడా రిట్రీవ్ చేసిన తర్వాత డేటా దాంట్లో సంచలనమైనటువంటి విషయాలు అనేది బయటకు పడతానని కూడా పోలీసులు భావిస్తున్నారు రైట్ థాంక్యూ రాణా